네, 안녕하세요. 텃밭중인 가수 이란입니다. 제가, 그리고 이제 요번에 요거는 제가 고물상에서 제일 작은 거. 이게 뭐 1.5리터인가 한 2리터인가 그래요. 여기 번호 달려있는 거, 요 갖고 왔는데, 요거, 고물상 가면 구해달라면 구해줍니다. 요걸로 아주 초미니 날로 한번 만들어 보겠습니다. 일단 연마부터 하겠습니다. 껍데기 다 벗겨야죠. 가스통 밸브 제거는 다 했고요. 그리고 이제, 연마하는 게 가장 오래 걸립니다. 이런 거 작은 거는 한 20분이면 될 것 같아요. 연마 한번 해볼게요. 이런 냄비를 하나 이렇게 제가 저기서 사왔어요. 고물상에서. 이런 수뚜껑 냄비를 올려갖고, 미니예요. 아주 초미니. 작은 건데, 이런 거 올려갖고 여기다가 찌개도 끓여 먹고 할 수 있는. 그러니까 그런 식으로 한번 잘라서 올려보겠습니다. 여기를 뚜껑을 따내야 되겠죠. 이거 나 귀엽게 한번 만들어 보려고 그래요. 잘랐는데 냄비가 딱 왔습니다. 딱 좋아요. 이제 철판을 만들어서 뚜껑을 만들어야 돼요. 네, 접시로 이렇게 소뚜껑으로 동그라미를 그려놓고 여기다가 알카볼트 다리 용접부터 합니다. 해놓고, 자, 예쁘다. 다리 용접이 먼저 되면 이 깜찍한 난로가 어느 정도 틀을 잡습니다. 구멍을 땄어요. 이게 연통을 달 땐 다리와 다리 사이에다가 정확하게 정중앙에다 해야 이쁘니까 연통을 이렇게. 요거는 수도 파이프 팔아요. 철물점 가면. 요게 65mm, 60mm 정도 되는데 요 안에다가 50mm 연통을 넣으면 돼요. 네, 제가 철판을 잘랐어요. 고물상에 사온 걸 또 동그랗게 잘랐는데 여기다 이렇게 올려서 이렇게 열었다 닫았다 할 수 있게 해보겠습니다. 요걸로 앙카볼트 여기다 해갖고 이렇게 연적을 해서 한번 해보겠습니다. 지렛대 올립니다. 예쁘다. 이제 본 용접만 하면 됩니다. 이렇게 해서 잘라버리고요. 예쁘다. 됐다. 좋죠? 이건 너무 좋아요. 본 용접만 하면 됩니다. 여기다가 재바지 만들어야죠. 재바지라기보다는 제가 요 공간으로 타면 자동으로 요 정도는 빠져요. 그리고 나중에 요 덮개로 이렇게 해가지고 청소할 수 있게 제가 늘 만드는 방식 아실 거예요. 매직을 그린 걸 다 자르게 되면은 용접할 때 빵꾸 납니다. 여기는 이제 잘라서 연마했고요. 이렇게 잘 열립니다. 이렇게 딱 응용하시면 됩니다. 응용. 재밌어요. 이제 너트를 여기다가 끼고 볼트를 껴가지고 이렇게 맨날 하는 방식 있잖아요. 이거 앙카볼트를 잘라갖고 이렇게 해서 이렇게 엘보 만드는 게 참 재밌습니다. 대박이죠. 그리고 이제 밑에 재바지 이렇게 잘 됐죠. 딱 재 같은 거 다 차면은 그냥 이렇게 떨구면 되고요. 그 다음에 요 안에 제가 차려면은 나무 많이 떼야 돼요. 3볼트를 기둥에다 용접해서 너트는 고정하고 요거 볼트는 돌아가게. 요거 볼트는 돌아가요. 이렇게 해서 응용하시면 됩니다. 그래서 라인너트 손잡이 만들었어요. 이렇게 되는 거죠. 나무가 좀 덜 탈 때 이렇게 열어주는 방법도 괜찮습니다. 요게 저는 제일 마음에 들어요. 제가 이거 진짜 혼자서 아이디어 고안해 갖고 한 건데 이게 제일 편합니다. 앞쪽에 잘랐어요. 잘라서 조그맣게 문을 만들었습니다. 아기자기하게. 그래서 이제 여기가 지금 보면은 요 안에 불을 때문에 이런 불씨가 튀어나올 수 있고 이게 보일 수 있거든요. 그래서 이건 어떻게 할 거냐면 전산볼트를 잘랐어요. 전산볼트를 이렇게 작은 이런 쇠 철을 잘라갖고 휘었어요. 이렇게 곡선에 맞게. 여기 곡선이잖아요. 안쪽에다가 이렇게 해가지고 덧대가지고 용접을 해줄 거예요. 이렇게 이런 식으로 안쪽에다가 용접해주면 문을 이렇게 딱 닫았을 때 요 홈이 안 보이죠. 사각 파이프를 잘라가지고 이제 내열률이 여기다 낄 거예요. 여기를 이렇게 타원형으로 잘랐죠. 이런 사각 파이프 있죠. 요만한 거, 요런 걸 잘라가지고 요렇게 만든 거예요. 요걸 길쭉한 거를
이렇게 양쪽을 막아가지고 용접해서 만들었어요. 이제 이거를 여기다 이렇게 끼릴 거예요. 이렇게 딱. 이렇게. 그려서 일단 여기 안에 오려내고, 그 다음에 또 이렇게 용접한 다음에 여기 자르고 또 내연료 여기다 붙이면 그만이거든요. 네, 이렇게 내연유리 틀을 대주고요. 여기다가 내연유리 틀을 대주고 이렇게 일단 선을 그려줍니다. 그려주고 요 안에 유리 크기를 또 매직으로 한번 그어주고, 유리 크기보다는 이 안에 자를 때는 더 짧게 잘라야 돼요. 왜냐하면 안 그러면 유리가 빠져버립니다. 이게 만드실 때 용접이 좀 서툴다 하시는 분들은 차라리 용접을 대충 하시고요. 이게 25,000원 정도 하는 거, 이게 실리콘이거든요. 이게 이런데 이제 그 내열 실리콘 중에서도 가장 비싼 건데, 일반 싼 거 철물점에 파는 거는 녹아버려요. 불나버려요. 근데 이건 완전히 쏘자마자 한 10분에서 20분 있으면 굳어버리거든요. 요거를 쏘세요. 여기다 쏘고, 이렇게 그라인더로 연마하면 그 홈이 다 이렇게 메꿔질 건 메꿔지고 겉에는 싹 깨끗해집니다. 그래서 이렇게 실리콘으로 용접 부위에 구멍이 뚫린다든지 이렇게 홈이 있어요. 잘 보면 용접이 좀 서툴 경우에, 그러면은 실리콘을 이용해서 하시는 방법도 좋은 방법이에요. 이 실리콘을 불을 떼줘야지 이게 완전히 딱 돌덩어리처럼 굳어지거든요. 이게 실리콘이 이게 되게 좋은 거예요. 이게 일반 실리콘이 아니라 완전 시멘트처럼 되는데, 이 난로를 다 만든 다음에 불을 떼가지고 열을 가하면 이게 돌덩이처럼 변합니다. 그러면 그때 이제 그라인딩을 해가지고 그라인더로 윙윙윙 이렇게 해가지고 다 갈아내는 거예요. 그러면은 홈은 다 메꿔지고 쓸데없는 것들은 여기서 뭐 불을 떼다가 불이 튀어나온다든지 구멍이 있어서 그런 일들이 없는 거죠. 아궁이 문을 다 만들었습니다. 보실게요. 네, 이 안쪽에다가 쇠를 대가지고 다 용접을 했어요. 그래서 이게 문이 안으로 밀려 들어가는 현상이 없습니다. 이렇게 했을 때 밀려 들어가질 않아요. 이 안으로. 그리고 불을 뗐을 때 불이 보이지가 않죠. 그리고 이 상태에서 요런 데로 이제 연기나 공기가 새 나오잖아요. 근데 그걸 방지하는 방법이 있는데, 요게 세라믹 테이프라는 거예요. 요거 테이프 전문 가게 가셔갖고 요걸 사다가 요 안쪽에다 이렇게 붙이는 거예요. 여기다가 요 홈에다가 이렇게 붙여가지고 그 다음에 이걸 닫으면 여기서 일산화탄소가 일체 안 나옵니다. 그냥 뭐 저는 지금 초미니 난로라서 입구를 되게 조그맣게 만들었어요. 큰 나무는 안 들어가요. 작은 나무들 집어넣을 건데, 뭐 이 정도만 돼도 웬만한 통나무 다 들어가고요. 맨날 만드는 식으로 요거 뭐 쇳덩어리 같은 거 있잖아요. 다이소나 이런 데 가면 이런 앵글 팝니다. 이런 앵글 같은 거, 이런 거 그냥 잘라가지고 막 응용했어요. 잘라서 여기 8mm로 구멍 뚫어가지고 여기 안에 용접해버렸어요. 이 안에 용접해야지 이게 이렇게 움직이다가 빠지지가 않습니다. 이렇게 이제 문고리 만들었고요. 그 다음에 이제 여기다가 여기다 전산 너트 같은 거 이렇게 철물점 가서 사다가 볼트 요거 사가지고 용접해서 문고리 그냥 손잡이 만들었고요. 요거 잘라갖고 이렇게 기역자로 꺾어서 요거 보세요. 딱 들어가면요. 딱 들어가면 이게 내려갈수록 점점 조여집니다. 꽉! 그래서 이게 완전 압착이 돼요. 이 문이 압착이 됩니다. 내려갈수록. 나중에 남자분들은 한 번씩 난로를 만들고 싶어 하기 때문에 참고하시기 바라겠습니다. 그냥 간단하게 경첩으로 그냥 마무리했습니다. 불 조절할 수 있게 이 아궁이문 바로 옆에다가 이렇게 불 조절, 제가 늘 만드는 거 보셔서 다들 아실 거예요. 그 방식으로 이렇게 불 조절을 앞에서 불을 떼면서 바로바로 이렇게 불 조절할 수 있게 밑에서 안 하고 이건 옆에다 놨어요. 그래서 이제 색만 칠하면 됩니다. 페인트 칠해 볼게요. 네, 페인트 칠하기 전에는 열을 달궈줘야 돼요. 뜨거워야지 페인트, 내열 페인트가 달라붙습니다. 찬 상태에서 두르는 거하고 불 이렇게 뿌리는 거하고 그냥 뿌리는 거하고 차이가 많이 납니다. 내열리를 페인트가 굳었고요. 내열리만 붙이면 됩니다. 남는 석쇠 같은 게 있어서 석쇠 잘라갖고 요 안에 넣었어요. 요
턱살 위에서 나무를 떼야지 밑에 공기층이 있어야 나무가 잘 탑니다. 이게 65mm인데 여기 안에가 끼면 55mm인가 50mm예요. 연통이고 제일 작은 거예요. 연탄난로. 이걸 안에다 끼면 됩니다. 딱 맞아요. 이제 불이 붙기만 하면 됩니다. 내열 유리는 이 내열 유리는 무조건 해야 돼요. 이게 있는 거하고 없는 거하고 차이가 많이 납니다. 무조건 해야 됩니다. 제가 이 난로는 정말 평생 제가 갖고 다니면서 쓰려고 만든 거고요. 판매하라고 물어보시는 분들이 많은데 전 판매는 현재 안 하고요. 그런 건 안 해요. 취미로 제가 쓰는 것만 하고, 그 다음에 이제 제가 만약에 판매를 한다면 전문 업체와 지금 계속 이렇게 해보려고 이야기 중이에요. 좋은 제품이 있으면 한번 그럴 때 한번 해보겠습니다. 제가 입구를 화실을 넓지 않게 만들었습니다. 좀 작게, 아주 적당하게. 이게 컨셉이 초미니 난로기 때문에 아주 딱 이쁘게 만들었어요. 이제 붙었습니다. 자, 얼마나 잘 타는지 연기가 하나도 안 납니다. 와, 이거 보세요. 연기 없이 그냥 쭉쭉 그냥 그 열만 나오네요. 화력이 어마무시합니다. 밑에 여기다가 다 쓰고 나면 이거 딱 옆으로 제끼면 제 뚝 떨어집니다. 제일 마음에 드네. 기르르 빨려나가는 불소리 들리세요? 이게 그만큼 연소가 잘 되는, 이 작지만 과학적인 원리로 지금 연소가 잘 되고 있다는 뜻이거든요. 굉장히 잘 빨리죠. 너무 잘 탑니다. 아, 좋아요. 자, 뚜껑을 한번 딱 닫고, 여기다가 이렇게 솥으로 이런 거 올려갖고 여기다가 라면 같은 거 끓여서 이렇게 드셔도 됩니다. 이게 아궁이도 됩니다. 이 작지만 아주 초미니 난로지만 아궁이도 되고 여기다가 난로도 됩니다. 이 화력이 좀 상상하기 이상으로 좋습니다. 그리고 뭐 여기다 숯불로 뭐 고기 구워 드실 수도 있고, 작지만 강력합니다. 네, 이 손잡이가 없으니까 열 때 손이 뜨거워서 방금 전에 요거 볼트를 여기다 응접해 갖고 부분적으로 다시 색을 칠했습니다. 여기 있어야지 들었다 놨다 할 때 이게 뜨겁더라고요. 오늘 좀 깜빡했었습니다. 도움이 되셨다면 구독과 좋아요 부탁드리겠습니다.